హాయ్ అండి. ఈరోజు సూపర్ టేస్టీ మునక్కాయ చారుని ఏ విధంగా చేయాలో చూద్దాము. ముందుగా అయితే కందిపప్పును వాష్ చేసి పెట్టుకొని టమోటాలు, ఆనియన్స్ని వేసేసుకోవాలి. నేను ఇందులోనే వేసుకుంటాను. ఒకేసారి ఉడికిపోతాయి, మంచిగా స్మాష్ అయిపోతాయి. అలాగే పసుపు వేసేసుకొని కుక్కర్ మూత పెట్టేసి ఉడికించుకోవాలి. అంతలోపు మనం మునక్కాయల్ని కట్ చేసుకొని మరిగించుకోవాలి పక్కకు పెట్టుకొని. చూడండి, పప్పు అయితే రెడీ అయిపోయింది. ఇందులో మనం నానబెట్టుకున్న చింతపండు గుజ్జును వేసి తగినంత వాటర్ని వేసి ఉప్పు, పసుపు, అలా 2 పచ్చిమిరపకాయలు వేసి బాగా మరిగించండి. ఇప్పుడైతే మనము ఉడికించుకున్న మునక్కాయ ముక్కలు వేసేసుకొని ధనియాల పొడి, సాంబార్ పౌడర్, అలాగే కరివేపాకు వేసుకొని బాగా ఒక 5 మినిట్స్ మరిగితే సరిపోతుంది. ఆల్రెడీ ఇవి ఉడికాయి కాబట్టి స్మెల్ అయితే అమోఘంగా వస్తుంది. ఇప్పుడైతే పోపును వేసేసుకొని ఈ విధంగా కొత్తిమీరతో గార్నిష్ చేసుకుంటే టేస్టీ మునక్కాయ చారు అయితే రెడీ అయిపోయింది. వీడియో నచ్చుతుందని అనుకుంటున్నాను. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో.